ป่ามาหาเห็ดเผาะพี่น้อง ตาขนคิงลุกบ่ ยายบัวพันธุ์ จะมาหาเห็ดเผาะอยู่ป่าช้าบ่นี่ แม่นจ้ะ โอ้ เป็นตาขนคิงลุก ใส่เนาะ ของอีเบะเนาะ เบิ่งเลยเด้อ เจ้าที่เจ้าทางผีสางนางไม้เทวดาทั้งหลาย อย่าตื่นอย่าท้วงได้ จื่อธาตุเบะเจ้าของบ่ได้ มันเหิง บ่ได้เข้ามา เบิ่งก่อนเด้อ อันนี้บ่แม่นนี่ พ่อเสิร์ชอันนี้ พี่บ่ ของอีเบะอยู่ไสเนาะ ของอีเบะนี่ จื่อบ่ได้ พี่บ่ เบิ่งก่อนเด้อ บ่แม่น อันนี้ก็ได้ เอาเดินผ่านหน่อยเด้อ อย่าตื่นอย่าท้วงได้ เบะเจ้าของก็จักอยู่ไส อยู่กลางป่าช้าเลยพี่น้อง อย่าตื่นอย่าท้วงได้ เจ้าที่เจ้าทางผีสางนางไม้เทวดา บ่ ของอีเบะยังบ่ได้เอาไป จักสิอยู่ไส หาบ่เห็น จื่อบ่ได้ จื่อไม่ได้ ถ้ามากลางคืนหลงเข้ามานี่มีหลอน มีวิ่ง เอ๊ะ ธาตุอีเบะอยู่ไสวะ เบะอยู่ไส ย่างคุยโยกคุยโยกมาไว้ดิ ตัวนี้บ่ อุ้มผู้ทอนอันนี้ ของอีเบะมันต้องอยู่จุดพี้ ของอีเบะพี้ ทางผู้ ไป ออก ไม่เอา ออก ออกบ่ แล้วก็ไปเต็กหลาย ไปถ่ายอยู่นี่ตัวเสียง แล้วแต่เจ้า เออ ย่างไปถ่าย จักคันเจ้าบ่ย้าน ย้านเด้อ ไปนำกันพี้ พี้ยังสิบ่หลอก เป็นไงพี่น้อง เสียวนำข่อยบ่ ไปหาธาตุเบะเจ้าของหาบ่เห็น จักอยู่ไส เจอแต่ธาตุผู้อื่นนี่ มึงเข้ามาอย่างนี้ อันนี้ก็แม่นนี่ เข้ามาทำไมโห อันนี้ธาตุของไอ้ไม้ของคนโบราณนี่ ไม้คนโบราณตัวนี้ ก็ดูเจดีย์แต่ไม้คนโบราณหมดเลยพี่น้องเอ้ย สมัยก่อนมันยังบ่มีอันธาตุเนาะพี่น้องเนาะ มันมีแต่ไม้เกเรอยู่พี่น้อง แม่นล่ะฮะ แม่นคนตายเขาฝังใส่ เขาเฮ็ดหลัก เขาเฮ็ดหลักอันฝังจำว่าโพะอยู่หั่น เบะอยู่นี่ มากลางคืนนี่มีแล่นแหล้วพี่น้องเอ้ย แค่แต่มันแปลนพี่น้อง หลักนี่ก็แม่นพี่น้องนี่ หลักนี่ก็แม่นนี่ หลักเจดีย์ขึ้นโตเปๆ นี่ เพิ่นสลักซื้อใส่มันเลิบล่ะ มันเหิง เมือป้าก่อนเด้อ ผีสางนางไม้เทวดาทั้งหลายก็ได้ กลับก่อน